장작 패러 와. 아이고. 한번 해보자. 하나, 둘. 아이고. 다시 한번. 장군이가 패야 되는데 말이지. 하나, 둘. 장군이 이 녀석 장작도 안 패고 할머니들아 이거를 패라고 하면은 어떡해 이거 어떡하냐고. 장군아 아유 와서 장작 좀 패. 아이고 가만히 서 있어봐. 서 있어. 네가 서 있어야지. 이게 또 넘어지면 어떡해. 아이고 가만히 있어. 옳지. 아이고 장군이 녀석 말이지. 이름이 장군이면 뭐해. 아이 잘못 맞았다. 아이고 장군아 와서 할머니 장작 좀 패줘. 이거 장작 어디 보자. 넘어지면 어찌 넘어지지 마. 어쭈바리. 아이고 하나 둘. 이게 뭐 돌아가? 아휴 이게 햄버거 돌아가. 아이고 너무 장작 패기가 이렇게. 하나 둘. 아이 힘들다. 장군이 녀석 아주 할머니 장작 펼 때는 모른 척하고 말이지. 불 뗄 때만 오고. 되겠어? 최장군! 장군아! 심호흡 한번 하고 하나 둘. 아싸! 아이고 너를 그만할까? 힘드니까 이거 하나 더 해? 아유 너 그 심 뒀다 뭐 할 거야? 할머니 장작 패는데 좀 도와줘야지. 어? 그 큰 얼굴로 뭐 할 건데 그거 심 뒀다가. 이 녀석 응? 이런 고약한 녀석을 봤나. 다음에 장작 같이 패자. 그러면 안 되지. 이 녀석아 할머니 혼자 힘든데. 응? 소리가 듣기 싫으니까 장작 패는 소리 듣기 싫으니까 여기로 숨어서 여기로 와서 말이지. 어찌? 혼나야지.